హలో అండి, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ లెర్న్ అండ్ లెట్ లెర్న్ ఇట్. ఈరోజు ఫస్ట్ ఇంట్రొడక్షన్లో మీకు కొన్ని మొక్కలు చూపిస్తున్నాను. ఇక్కడ అమ్మ వాళ్ళ ఇంట్లో ఉన్న మొక్కలు చూపిస్తున్నాను. ఇది ఏమేమున్నాయో చూద్దాం. జేడ్ ప్లాంట్ అండి, అది దాన్ని మరి తెలుగులో ఏమంటారో కరెక్ట్గా తెలీదు. ఇదైతే చంద్రకాంతం. నెక్స్ట్ వచ్చేసి దానిమ్మ పక్కన తులసి మొక్క కూడా ఉందండి. తర్వాత పైనాపిల్, ఏం లేదు, జస్ట్ పైన అది మాత్రమే తీసి పెట్టాను. నెక్స్ట్ కొత్తిమీర, మళ్ళీ ఇంకొక చంద్రకాంతం మొక్క కూడా ఉందండి. ఈ మొక్క వచ్చేసి మిర్చి మందారం అండి. అంటే ఇవి కొంచెం రెడ్గా ఉంటాయి, ఫుల్ పువ్వు అయితే పెంచుకోదు కానీ మొగ్గలన్నీ ఉంటాయి. ఇది వచ్చి కాకరకాయ అండి. కాకరకాయ పక్కన మనకి వాము చెట్టు అండి, దీన్ని అజ్వైన్ అని కూడా అంటారు, కర్పూరవల్లి. ఈరోజు దాంతోనే మీకు ఒకటి చూపించబోతున్నాను. నెక్స్ట్ వచ్చేసి ఇక్కడ కొంచెం పచ్చిమిరపకాయ మొక్కలు కూడా ఉన్నాయండి, అవి మీకు చూపిస్తాను. ఇది చంద్రకాంతం అండి. మళ్ళీ ఇది వచ్చేసి చామదుంపలు ఉంటాయి కదా, చామదుంప ఆకులు, ఇది కూడా పప్పులో వేసుకోవచ్చండి. నెక్స్ట్ వచ్చేసి పుదీనా మొక్కలండి ఇది. నెక్స్ట్ వచ్చేసి ఇది గోరింటాకు చెట్టు. వర్షం పడుతుంది కదా, చూడండి ఎంత హ్యాపీగా ఉన్నాయి మొక్కలు. నెక్స్ట్ వచ్చి ఇది మనీ ప్లాంట్ అని, మనకి అందరి ఇళ్ళలో ఉండేది కదా కామన్గా. నెక్స్ట్ మళ్ళీ ఒక చామదుంపల మొక్క అండి. ఇది తోటకూర అండి. తోటకూర ఎంత లాంగ్గా పెరుగుతుందో చూడండి, వర్షం బాగా ఎంజాయ్ చేస్తుంది. ఇది చాలా పొడుగ్గా వచ్చేసింది. ఈరోజు మనం ఈ రెసిపీ చిన్నపిల్లల కోసం అండి నేను చేయబోయేది. ఈ రెసిపీకి యాక్చువల్గా పిల్లలకి జలుబు దగ్గు వస్తూ ఉంటాయి కదా, ఇప్పుడు ఈ వర్షాకాలంలో బాగా వస్తుంటాయి. సో దానికోసం న్యాచురల్గా మనం ఒక టీ చేసుకుంటున్నాము. ఇది పిల్లలకి ఇవ్వచ్చు. ఇది చంటి పిల్లలకైతే ఒక స్పూన్ అలా పట్టచ్చు. పెద్ద పిల్లలు కొంచెం 2-3 ఇయర్స్ వాళ్ళకైతే కొంచెం ఆ డ్రింక్ మొత్తం తాగించవచ్చు, ఒక గ్లాసు. ఇందులో కావాల్సినవి తులసాకులు, కొంచెం పటికి బెల్లం చిప్స్ తీసుకున్నా, మీరు పటికి బెల్లం కూడా తీసుకోవచ్చు. నెక్స్ట్ వామాకులు, హనీ అండి, ఇది ఆయుర్వేదం హనీ. ఈ హనీలో కొంచెం శొంఠి కూడా ఉంటుంది. నెక్స్ట్ రెసిపీ ఎలా చేసుకోవాలో చూద్దాం. ముందుగా ఒక గిన్నె తీసుకుని దాంట్లో ఒక గ్లాస్ వాటర్ పోస్తున్నాను. గ్లాస్ వాటర్ పోసుకొని స్టవ్ ఆన్ చేసుకుందాం. స్టవ్ ఆన్ చేసుకొని కొంచెం బాయిల్ అవ్వాలండి. ఈ రెసిపీ కొంచెం ఈజీగానే అయిపోతుందండి, ఎక్కువ టైం కూడా పట్టదు, కానీ చాలా బాగా పనిచేస్తుంది పిల్లలకి. దగ్గున్నా జలుబున్నా కొంచెం స్టార్టింగ్లో అయితే ఇంకా త్వరగా పనిచేస్తుంది. నేను వాడిన వాటిల్లో కొంచెం ఎక్స్ట్రా ఇప్పుడైతే వామాకులు వేస్తున్నాను. నీళ్ళు కొంచెం బాయిల్ వచ్చినాయి కదా, వామాకులు యాడ్ చేస్తున్నాను. కొంచెం బాయిల్ అవ్వనివ్వండి. వామాకు ఈ జలుబు ఉన్నప్పుడు చాలా చాలా బాగా పనిచేస్తుంది. దీనికి ఇంకో పేరు కూడా ఉందండి, కర్పూరవల్లి. ఇది ఆయుర్వేదంలో బాగా యూస్ చేస్తారు. ఇది మొక్క అందరిళ్ళల్లో ఉంటే ఇంకా చాలా మంచిదండి. దీని బెనిఫిట్స్కి నేను వేరే వీడియో ఒకటి చేస్తాను, అది తప్పకుండా చూద్దురు. ఇప్పుడైతే ఈ నీళ్ళల్లో ఇవి వేస్తున్నాను. ఇది కొంచెం కొందరు పేస్ట్ కూడా చేసి వాడుతూ ఉంటారు. నేనైతే కొంచెం ఘాటు ఉంటే పిల్లలు తాగలేరు కదా, సో డైరెక్ట్ ఆకులు వేసి బాయిల్ చేస్తున్నాను. ఈ కర్పూరవల్లికి చాలా బెనిఫిట్స్ ఉన్నాయండి. సో నేను నెక్స్ట్ వచ్చేసి తులసమ్మ మొక్క ఆకులు వేస్తున్నాను. చిన్న చిన్న మొక్కలు వేసుకుని బాయిల్ చేస్తున్నాను. కొంచెం మరగనివ్వండి, ఆ జ్యూస్ అనేది బాగా దిగాలి. ఇది మాత్రం పిల్లలకి దగ్గు జలుబు ఉన్నప్పుడు, జ్వరం ఉన్నప్పుడు కూడా బాగా పనిచేస్తుంది. ఎందుకంటే ఇందులో వాము జలుబు దగ్గులకి ఇది చాలా మంచి మెడిసిన్ అండి. నెక్స్ట్ పటికి బెల్లం చిప్స్ వేస్తున్నాను. మీరు పటికి బెల్లం ఉంటే పటికి బెల్లం వేసుకోండి, అది కూడా దగ్గుకి బాగా పనిచేస్తుంది. ఈ సీజనల్ ఎలర్జీస్కి వాళ్ళకి బాగా వర్క్ అవుతుందండి ఈ రెసిపీ. కొంచెం మరిగించి అది
కాసేపు స్టవ్ ఆఫ్ చేసేస్తే మరిగిపోతుంది మొత్తం, అది కరిగి. ఇప్పుడు ఇది నేను హనీ కలపందండి, కావాలంటే హనీలో సొంఠ ఉంది కాబట్టి నెక్స్ట్ మనం అది కొంచెం చల్లారాలి. హనీకి చాలా మంచి వాల్యూ ఉంది కదండి. ఈ నీళ్ళు కొంచెం చల్లారిన తర్వాత కొంచెం హనీ అయితే ఆ సొంఠి ఉన్న హనీ ఆయుర్వేదం ఉంది కదా, అది కొంచెం కలిపేసుకొని పిల్లలకి 2 టైమ్స్ ఇవ్వచ్చండి. 3 టైమ్స్ కూడా ఇవ్వచ్చు, కానీ బెటర్ 2 టైమ్స్ అయితే. మార్నింగ్ ఒక టిఫిన్ అలా అయిన తర్వాత కొంచెం దాన్ని తాగించినట్లయితే జలుబు చాలా ఈజీగా తగ్గుతుందండి. నేను మా బాబుకి అదే వాడేదాన్ని, ఇది బాగా వర్క్ అయ్యేది నాకైతే. దీంట్లో కొంచెం తమలపాకు కూడా వేసి బాయిల్ చేయొచ్చు. తమలపాకు కూడా దగ్గుకి జలుబుకి చాలా మంచి మందండి. సో ఇది మీ పిల్లలకి జలుబున్నా దగ్గున్నా జ్వరానికి అన్నిటికీ బాగా పనిచేస్తుంది. ఇది ఆల్ ఇన్ వన్ రెసిపీ అని చెప్పచ్చు. థ్యాంక్ యూ అండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే మీరు తప్పకుండా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ బటన్ పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి. నా వీడియోస్ అన్నీ